이게 할자 때문에 들어와서 할자를 다 개조를 했어요. 개조가 아니고 다시 떼어 붙였습니다. 그냥 할자를 떼우는 거하고 게이지를 대서 하는 거하고 차이입니다. 게이지를 대서 다 분해를 했는데 이거를 게이지를 대려고 이걸 분해를 하는 과정에서 이상한 점이 있어서 이게 사실은 이게 조합이 된 다시 오버홀 된 타작이 같아요. 이 종류가 이렇게 잘 들어가죠. 잘 되는데 이걸 이렇게 보면은 안 들어가. 여기는 돌고 여기는 안 돌죠. 저는 이런 게 센스코는 이런 게 없는데 이런 거 처음 봤거든요. 왜 이게 그리고 이게 신통찮아요. 이게 기계는 상당히 깨끗합니다. 이거를 어디서 이거는 이상이 없고 이것도 이상이 없는데 뭔지 모르게 이게 고정이 되는 느낌이 있어요. 이렇게 왜 이게 이렇게 될까요? 이렇게 하면 이거 쳐져요. 이거 돌려야 되는데 이게 왜 이렇게 되는지 이해가 안 됩니다. 일단 이걸 한번 볼게요. 왜 들리는지. 여러분 기계는 상당히 잘 만들었어요. 깨끗하게 됐는데 왜 이게 이렇게 됐는지 이해가 안 됩니다. 이게 왜 이게 안 되죠? 이렇게 하면 돼요. 잘 들어가죠. 이거는 잘 들어가고 처음부터 다시 조립을 좀 해봐야 되겠습니다.